హాయ్ ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. ఇది వచ్చేసి ఐఎఫ్బి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్. ఇది ప్రాబ్లం వచ్చేసి ఏంటి అంటే, మనకు నార్మల్గా ఇదేంది ఇట్లా ఓపెన్ చేశాడు అనుకుంటారు. ప్రాబ్లం ఏంటి అంటే, మనకు దీనిలో వచ్చేసి మిషన్ నాయిస్ రావడము అండ్ వైబ్రేట్ అవ్వడము జరుగుతుంది. ఎందుకు వచ్చింది అంటే, బేరింగ్స్ అండ్ కింద వచ్చేసి మనకు సస్పెన్షన్ రాడ్స్ ఉంటాయి. ఇవి వచ్చేసి రాడ్స్ ఓన్లీ అంటే ఒక్కొక్క మోడల్కి ఒక్కొక్కటి ఉంటుంది. నెక్స్ట్ ఇంకొకటి వచ్చేసి ఏంటంటే, మనకు బేరింగ్స్ వచ్చేసి ఈ పొజిషన్లో ఉంటాయి. బేరింగ్స్ వచ్చేసి ఏంటి అంటే, మనకు మిషన్ అనేది రెగ్యులర్గా యూజ్ చేస్తే ప్రాబ్లం అనేది ఉండదు. ప్లస్ ఇంకొకటి ఏంటి అంటే, వాటర్ వచ్చేసి సాల్ట్నెస్ ఉన్నా కానీ, లేదు అంటే హార్డ్నెస్ వాటర్ కానీ, మనం యూజ్ చేసే డిటర్జెంట్ లిక్విడ్ కానీ, లేదు అంటే సర్ఫ్ కానీ, ఏదైనా కూడా దానిలో ఉండే మనకు డస్ట్ పర్సంటేజ్ ఏదైతే ఉంటుందో దాని వలన కూడా బేరింగ్స్ పోయే ఛాన్సెస్ ఉంటుంది. సో ఇది కూడా సేమ్ యాస్టీజ్ ఈ మిషన్లో కూడా బేరింగ్స్ అనేటివి పోయినవి. ఫ్రంట్ ఒకటి ఉంటుంది అండ్ బ్యాక్ ఒకటి ఉంటుంది. ఫ్రంట్ వచ్చేసి 602, బ్యాక్ వచ్చేసి 204. ఇవి బేరింగ్స్ కోడ్స్. మనకు బేరింగ్స్ వచ్చేసి మీకు ఇవి కొత్తవి చూపిస్తాను. ఇది వచ్చేసి 6204. ఇది వచ్చేసి మనకు 6204 బేరింగ్. ఇది వచ్చేసి బ్యాక్ సైడ్ది. నెక్స్ట్ వచ్చేసి ఇది 6206. మనకి ఇక్కడ చూస్తే కనబడుతుంది 6206. ఇది వచ్చేసి ఫ్రంట్ సైడ్ బేరింగ్. మనకు రెండు ఉంటాయి. దీనికి తోడు అంటే దీనికి అటాచ్మెంట్లు ఇంకొకటి వచ్చేసి ఏంటి అంటే, మనకు ఇది వచ్చేసి సీల్ అంటాము, ఆయిల్ సీల్. ఇది నార్మల్గా ఏంటి అంటే, బేరింగ్ ఇలా పెట్టిన తర్వాత ఖచ్చితంగా మనం మిషన్ యూజ్ చేస్తాం కాబట్టి దాని లోపలికి వాటర్ వెళ్తాయి. కాబట్టి ఏంటి అంటే, అది పోకుండా ఈ ఆయిల్ సీల్ అనేది ఉంటుంది. దీన్ని కవర్ చేస్తూ బేరింగ్ అనేది క్లోజ్ అయిపోతుంది. ఆటోమేటిక్గా ఈ విధంగా ఫిక్స్ అయిపోతుంది. దాన్ని కొంచెం మనం హార్డ్గా పుష్ చేస్తే సెట్ అయిపోతుంది. జస్ట్ ఏంటి అంటే జస్ట్ షాంపిల్గా చూపిస్తున్నా. నెక్స్ట్ వచ్చేసి మనకు ఈ ఫ్రంట్ సైడ్ ఆల్రెడీ బేరింగ్ వచ్చేసాను. రొటేషన్ కావడానికి వచ్చేసి ఇది పుల్లి, ఇది వచ్చేసి మోటార్ షాఫ్ట్. దీనికి బెల్ట్ మనం అటాచ్మెంట్ చేస్తాము. డ్రమ్ తిరగడానికి ఇది పుల్లి.